상상이 현실로 되는 뇌과학적 이유. 뇌는 현실과 상상을 구분하지 못한다. 이러한 사실을 빨리 깨닫고 이제부터는 설령 그게 상상일지라도 내가 이루고 싶은 미래를 상상해라. 어차피 뇌는 구분하지 못한다. 상상이 현실이 되는 것이다. 지금 이 순간 상상이 현실이 되는 것이다. 세상이 말하는 평가는 거짓말이다. 내가 상상하는 평가가 진짜다. 나는 부자다. 나는 능력자다. 이렇게 믿고 상상하고 그렇게 살면 된다. 상상이 현실이 되는 순간이다.